KNU ဗဟိုသတင်းဒူပလာယာခရိုင်၌အာနာသိန်းအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်ဤလက်နက်ကြီးပစ်ခတ်မှုကြောင့်ဆယ်နှစ်အရွယ်မိန်းကလေးတဦးအပါဝင်ပြည်သူနှစ်ဦးတေဆုံးပြီးနှစ်ဦးဒဏ်ရာရရှိခဲ့ရ KNU ကရင်မျိုးသားအစည်းအရုံးကော်သူးလီအုပ်ချုပ်နယ်မြေဒူပလာယာခရိုင်တို့တကောမြို့နယ်ဝက်စီကုန်းကြီးရွာသို့2024ခုနှစ်အောက်တိုဘာလ12ရက်နေ့ညဝန်းကျင်၌အကြမ်းဖက်မြန်မာစစ်ကောင်စီအရှိတောင်တိုင်းစစ်ဌာနချုပ်လက်အောက်ခံအခြေစိုက်အကြမ်းဖက်မြန်မာစစ်ဗျူဟာခလယာနေရ84ကြာအင်းစိတ်ကြီးဘူဟာကုန်းမှ80မမလက်နက်ကြီးဖြင့်ပစ်ခတ်ခဲ့ရာကျေးရွာအတွင်းကြားရောက်ပောက်ကွဲပြီးဆယ်နှစ်အရွယ်အမျိုးသမီးငယ်တဦးအပါဝင်ပြည်သူနှစ်ဦးသေဆုံးပြီးနှစ်ဦးဒဏ်ရာရခဲ့သည်ထိုလက်နက်ကြီးကြားရောက်ပောက်ကွဲမှုကြောင့်ဝက်စီကုန်းကျေးရွာနေနော်အဲ့ခုဆယ်နှစ်နှစ်ဥပန်းမြိုင်64နှစ်တို့ထိမှန်သေဆုံးခဲ့ပြီးဂေလော့အဲ့73နှစ်မှာစိုးရိမ်ဒဏ်ရာဖြင့်ဆေးကုသခံယူနေရပြီးမလထွန်း79နှစ်မှာကြီးစအနေငယ်ထိမှန်ဒဏ်ရာများဖြင့်ဆေးကုမှုခံယူနေရသည် KNU တပ်မဟာ6ဒူးပလာယာခရိုင်တွင်းရှိအာနာသိန်းအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်စခန်းများအားကရင်မျိုးသားလူမျိုးရေးတပ်မတော်နှင့်တော်လန်ရေးပူးပေါင်းတပ်ဖွဲ့များမှဝိုင်းဝန်းပိတ်ဆို့တိုက်ခိုက်လျက်ရှိနေပြီးအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်မှလည်းလက်နက်ကြီးနှင့်အသုံးပြု၍တိုက်ပွဲဖြစ်ပွားခြင်းများရှိသည်ဖြစ်စေမရှိသည်ဖြစ်စေအပြစ်မဲ့ပြည်သူနေကြေးရွာများသို့ရန်တန်း၍တော်၎င်းရွေကျဲရှိရှိတော်၎င်းဘုံကျဲပစ်ခတ်မှုများရှိနေသည်ထိုပစ်ခတ်မှုကြောင့်အပြစ်မဲ့ပြည်သူတို့ထိမှန်ခဲ့ရပြီးပြည်သူပိုင်းအိုးအိမ်ပစ္စည်းများထိမှန်ပျက်စီးဆုံးရှုံးခဲ့ရသည်ထိုနည်းတူအာနာသိန်းအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်၏ဘုံကျဲပစ်ခတ်မှုကြောင့်ဆေးရုံဆေးခန်းများစာတင်ကျောင်းများနှင့်ဘာသာရေးအဆောက်အဦများလည်းထိမှန်ပျက်စီးခဲ့ရသည်ဟန်ခရိုင်တွင်မြို့နယ်အချို့တွင်သံကောင်စီရင်ကောက်ယူမှုအခြေအနေနှင့်ပတ်သက်၍အမိမဖော်လိုသူလူငယ်တဦးကလည်းဖားအန်တောင်ကလေးထီလုံမြို့နယ်ကကရင်တစ္ဆာဖောက်နယ်ခြားဆောင် BGS ကလုံခြုံရေးယူထားတဲ့ထီဘိုးကိန်တို့နောင်မြလွဲတို့ဘက်စက္ကစနဲ့ကရင်တစ္ဆာဖောက်နယ်ခြားဆောင် BGS လုံခြုံရေးယူတဲ့လုံခြုံရေးပါနေတဲ့အတွက်ကြောင့်ပြည်သူလူထုတွေကကြောက်ပြီးတော့ပူပေါင်းပါဝင်ပေးတာများတယ်။ယခုလိုကရင်ပြည်နယ်အတွင်းအကြမ်းဖက်မြန်မာစစ်ကောင်စီကသံကောင်စီရင်ကောက်ယူနေသည့်ကိစ္စကိုကြာအင်းစိတ်ကြီးဖန်နှင့်ဖာပုံမြို့နယ်တွင်စစ်အာဏာရှင်ကိုတော်လှန်နေသည့်မဟာမိတ်ပူပေါင်းတော်လှန်ရေးတပ်ဖွဲ့များဘက်မှကြားဖြတ်တိုက်ခိုက်မှုအချို့လှုပ်ဆောင်ခြင်းကြောင့်တေဆုံးထိခိုက်မှုတွေရှိနေကြောင်းသိရှိရသည်။ထို့သောထိခိုက်မှုဆက်ရှိနေတော်လဲအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်ကအပြည့်ရဲ့လက်နက်ကင်တပ်ဖွဲ့များ၊ကြမ်းခိုင်ဖွံ့ဖြိုးရေးပါတီဝင်များပြူစောတိအဖွဲ့များပြည်သူစစ်အဖွဲ့များစစ်တပ်ထောက်ခံသူအကြမ်းဖက်မြန်မာစစ်တပ်ခန့်အုပ်ချုပ်ရေးမှူးများဖြင့်တကောင်စရင်ဆက်လက်ကောက်ယူနေကြောင်းသိရှိရသည်ကရင်ပြည်နယ်အတွင်းအပြည့်ရဲ့လက်နက်ကင်နယ်မြေကျေးရွာများတွင်အကြမ်းဖက်မြန်မာစစ်ကောင်စီကနီလန်းမျိုးစုံကြိုးပမ်းပြီးတကောင်စရင်ဆက်လက်ကောက်ယူနေကြောင်းဒေသခံတရင်ရင်းမြစ်များပြောဆိုချက်အရသိရသည်ကရင်ပြည်နယ်အတွင်းအပြည့်ရဲ့လက်နက်ကင်နယ်မြေများနှင့် KAU ကရင်အမျိုးသားအစည်းအရုံးအုပ်ချုပ်မြေများတည်းရှိနယ်မြေကန်လက်နက်ကင်ကောင်းဆောင်များအားညှိနှိုင်း၍သံကောင်စရင်ကောက်ယူရန်နီးမျိုးစုံဖြင့်ကြိုးပမ်းနေသည်ဟုအကြမ်းဖက်မြန်မာစစ်ကောင်စီ၏သံကောင်စရင်ကောက်ယူမှုအိမ်ချောင်းရမေးမြန်းမှုများကိုစစ်တမ်းကောက်နေသည့်အရက်ဖက်အဖွဲ့အစည်းဝင်တဦးကပြောသည်အကြမ်းဖက်မြန်မာစစ်တပ်ကမွန်တိုင်းရင်သာလက်နက်ကင်အဖွဲ့ကိုညှိနှိုင်းနေပြီးတော့ကော့ဘိန်ဘက်ကမွန်ရွာတွေကြုံတိုးဘက်ကမွန်ရွာတွေကိုတကောင်စရင်ကောက်တယ်ကရင်တစ္ဆာဖောက်ငင်းချင်းရေးကောင်စီနေမြေဆိုလဲကရင်ရွာတွေပအိုးရွာတွေတကောင်စရင်ကောက်တယ်ထို့အပြင်ရောနှောထိန်ချုံနေမြေဖြစ်သောဖားအံမျိုးခရိုင်အတွင်းမှခလောင်းနုနောင်လုံးအိမ်နုတောင်ကလေးနှင့်မိစံကျေးရွာဘက်တွင်ကျေးရွာအုပ်ချုပ်ရေးယုံဖုန်ကြီးကျောင်းစာတင်ကျောင်းများတွင်ရွာသားများအားလာရောက်စုဝေးပြီးစရင်ကောက်ယူမှုဆက်ရှိနေကြောင်းတောင်ကလေးကျေးရွာသားတဦးကပြောသည်ဖန်အန်က KAU ထိန်ချုပ်ဝင်ထွက်နေတဲ့ရွာတွေကဖုန်ကြီးတွေရမ်းမီရဖတွေကိုညှိတယ်ကရင်တစ္ဆာဖောက်နယ်ခြားဆောင် BGS တို့ကရင်တစ္ဆာဖောက်ငင်းချမ်းရေးကောင်စီတို့ကတကောင်စီရင်အဖွဲနဲ့လုံခြုံရေးလိုက်ပေးတယ်တောင်ကလေးအိမ်တို့အကုန်ပါတယ်မဲစရင်ကောက်လို့ရနေတယ်ပိုင်ကြုံနှိုင်းပွဲလဲလာပြီးမေးတာဖြေတဲ့လူလဲရှိတယ်လို့မလာဖြေကြတဲ့လူလဲရှိရယ်ဆိုတော့စရင်ကအတိအကျမရနိုင်ဘူး
มูโดขยายแต่มหางาเกยอยู่เนี่ยเกยินเตสาพองเนจ้าสองปีจีเอสปาวินดีเกยินเลนเนกันสีลงนิยมมูกรมดีมาเกยินดีเนี่ยพันขยายด้วยน้องก็จะวัยมีป้าเปล่าเยอะด้วยลูกสองตัวมีพี่จังปีเกดีเนี่ยท้องเนี่ยเสดตรงคุณเนี่ยกระเดกอ่ะพ่อเรียนตัวดูแลแม่ยีทูตรีปีทาบูดี ตัวอย่างเรื่องพ่อแอนขยายบ่าวเองเกี่ยมดีเนี่ยด้วยป้าตาเย่เว่เปียวเว่ชวนเว่เมียกูจะเอาผิวอยู่อาวาดีหลังก็จะวัยเมียในส่วนเนี่ยเมียเว่ด้วยจินบ่าวมูเมียสั่งเลสีนี้จะพิจารณาแล้วนั่นก็จะลงจงยืดท้าไปดูหลังก็จะวัยเมียจะด้วยจงเนี่ยดีหูในแขนเมียก็สุดดีเกี่ยมดีเนี่ยมูเดียวฟ้าบงขยายกับมามิวในควีด้วยพุ่นเลือดท้าดู งานกีฬาก็จะยงจังที่ได้เรียนมวยเสวะต้องสวยมุ่งเนี่ยคู่ว่ามุ่งเนี่ยปูมุ่งเนี่ยจะลาจังที่ได้แข่งเรียนยิ่งยามาตียาดี ก็มามองมิวเนี่ยด้วยหลังก็จะลูกไก่เนี่ยมูอ่ะปอแต่ทางเซลีเตยมูพามังเชมาอาณาโกต้องใช้หลังก็จะสีวายโกไปใช้ยาอยู่ลูกไก่เนี่ยเจ็บเฉดดีหูที่ได้กันจะโชกับเยอะสุดจ้าโดเลยก็มามองมิวเนี่ยคุยดีก็ยิ้มยูด้าสียงเกย์อยู่มูจะขยันแต่มหางายอุชมูเนี่ยมีด้วยสีบีจะคู่รู้หลังก็จะอยู่มาซาบิวดีดูสิยังมึงยันเนี่ยปัตเตอร์ยูเกย์อยู่อีตัวท้ากูสั่นเลยมีมีเนี่ยเจ็บเฉดดี ก็ยินแต่สาพองในจ้าสองปีจีเอสโอชมูอากองดีก็มามองอยู่เนี่ยนี่ก็เจอเจียวเปลี่ยนไปสิยิ่งอาเกยยงลงเงินจังทุนเอเมียนีนาสิที่ตาแข่งลูจีลุงเอเมียมุ่ยเสวะต้องสวยมุ่ยยาปลาดีเปลี่ยนปีดูลูดูไปเนี่ยสิเปลี่ยนสิมีอะไรมาจากคณะสุดลูกคอยอยู่แค่เนี่ยจังก็มามองอยู่แค่มีดมีแต่อุกาเปลี่ยวดี เกี่ยงพูนเนตเต็งก้าในเนชีเนบีเสียจังหลังก็จะไปลงในจารอคู่มือก้าอันยาซงเบเกี่ยงเนนี่เลยยกกว่าด้วยส่วนเองจะซีจีเงี้ยไม่ยุ่ยเปล่าอันยาซงเบเอริมาสาวนาการอเกี่ยงเตสาพ่อในชาสองปีจีเอสเปชีเอปงมันสูพงจีเปียนเวอร์ชีมาพูนจาระคู่ก้าลงว่าไทม์ยูพูนนี่เลย ยินเสียเลยเลยเลี้ยงเลยยังคิงก้าสู้ว่าหลังก็จะไปกูอยากไปหน่วยดาบพิลูเช่นพี่ตัวเลยอยากคุยเลยตลอดนี่ไปหน่วยมาพิลูเลี้ยงสิจังตียาดีหลังก็จะไปยองด้วยอาเปียกันจะมีเรื่องกูที่ก้าสก็จะหน่ายเช่นพี่เลยดูกูว่าอยู่ตรงส่วนไหนดอสิจ้าอยู่ตัวสิ ยินเสียมีอาจังที่ตาแข็งรู้เลยไปเนี่ยรู้จีบไปมีดามยาบ้าสู้ยาสว่าสาริดาเปียบยามุชีลาดีหูที่ตาแข็งรู้ก็สู้ดี มุ่งจีเน่แต่ผิวเสียมอยู่อามิงลายกว่ามาชีเร่ข้าเม่นายีโบราณปัญเชเม่ลุงมุกุนีเอเต็งอุกทับเชเต้อุยเอเมนไทอุโซวังกูเย่หลายอูโกเวนจีโกเฮนซีตูเมอูรูปาเวนเซชิเยเน่อาจารย์แพมยามาเซกังซีเตก้าพันซีเกรา พันซีแขนทายาดูเรโกแต่ผิวเสียมอยู่ในเวกลีวากะแม่เลยจำรอแต่มีแต่ในจังกะสิจอยสักแค่มาจะป้องนั่งเสกแขนพันซีเสียแขนยาบีนาต้องอู้โกอู้พูนับเชบีเจเน่ชาวอู้โกรอเสียบีเปลี่ยนลูกไปเลยเดลูสวาเรปีเกเรสงวารงกาเลใจถุงอยู่มาจำแพมยามาเสกังซีเตก้าพันซีตัวเรก็สันนายลุงมุกุนีเอเต็นดาเลวูโกจำแพมูได้เพียรีอุบเรปมารีเนเอียสวยแขนทายาวาเรแต่ผิวเสียมอยู่มาไป เช่นแม่ลุงมุกุนีเต็งอุกทาปาเต็นนาตงหากาเวย์จะพูดเรื่องวิจิตรเป็นเนื้อสุเรสุสวยเจเน่จำพันมุได้เพียรีอุบเรื่อยเน่เดียสวยแข็งยาเรลุเอริเต็นเน่นิสตุเรกาเปียววาเรตุรุตงอุโกแต่ผิวเสียยุ่มายสักแค่มาจำพันมุได้เพียรีอุบเรปมังาเสอัลตัวลากูเยนีมาหูเพื่อเดียสวยไล่ดาลุลงจงยีเอียอามีมาพอลุเรติดตาแข็งตัวอุกาเปียววาเร อาจารย์พันยามาสิกังสีกะต้องยาวลงพื้นแข็งยาเร่โอกระทายเป็นนายมือเย่ปีตุกากวยเจ้าดุยโกวิจิตรเป็นมือเร่ลูกเดชโสบีแต่ผิวเสียมีมาเยสักแค่กะมือเพื่อนาอาณาเต็มีนาบางทีเนี่ยมาลุงมุกุนีเต็มเวนเวพันสีแข็งยามือมาจากคณะสุดโลชินีราจา ลุลุลละตัวละกุญย์กุญย์ไม่ยาวุลกุญย์เกษย์ลูกสาวในดูเรเน่ที่ตาแข็งเรียกเปียววาเร่ที่เชนีเน่ปัตตาลุอาจารย์พันยามาสิกังสีเอมุ่งจีเน่เปียวกุญย์ยาดูลุงมุ่ยเอวันจีอุโสจิกาเตลิฟงเน่สะเตยเบเม่และแข็งพิจารามิชิบาบูนายเงี้ยเจนดามยากุญย์สองสาวเอเต็งเออัลตัวละเสตเยนีเอทีเสียนยาอาณาเต็งกาลาอัตเวนลูบังนัดตั้งคนนัดทางอาญาลีเสตเอว
ဖန်စီခံခဲ့ရပြီးအဲ့ဒီအထဲကနှစ်တောင်းကျော်ဆက်လက်ဖန်စီထင်းထင်းခံထားရဆဲဖြစ်တယ်လို့ဆိုပါတယ်။ မွန်ပြည်နယ်ကြိုက်ထုံမြို့နယ်တုံးခွကျေးရွာအနီးရှိပြည်သူ့ကာကွယ်ရေးတပ်စစ်ဆေးရေးဂိတ်ထံလမ်းမဝင်သွားတဲ့အကြမ်းဖက်မြန်မာစစ်ဗိုလ်လင်မယား2ဦးဖန်စီခံလိုက်ရတယ်လို့တော်လန်ရေးအင်အားစုအဖွဲ့တွေထံကနေသိရပါတယ်။တင်စီရဲ့မြို့ကနေအင်စီကားနဲ့ထွက်လာတဲ့တင်စီရဲ့အခြေစိုက်အမှတ် 313ကိုဗေလန်ကနေတွားရလဲဆိုပြီးလာမေးတော့ခေကတခါရဲစစ်ဆေးပြီးဖန်စီလိုက်တာလမ်းမကျွမ်းလို့နေမယ်ပြည်သူ့ကာကွယ်ရေးတပ်အဖွဲ့ဝင်တအူးကပြောပါတယ်ဖန်စီခံရလိုက်ရသူတွေဟာအမှတ် 313အမြောက်တပ်ကဗိုလ်ဟင်းစီယာအုံးနဲ့ဇနီးဖြစ်သူလို့ဖြစ်ပြီးအမြောက်တပ်ထံပြောင်းလာတာမကြသေးဘူးလို့သိရပါတယ်အကြမ်းဖက်မြန်မာစစ်ဗိုလ်လင်မယား2ဦးဟာဖန်စီစဉ်တနက်တလက်ကြီးပေါင်းနှစ်ခုကားတစ်စီးတ
อาจารย์พันยมาสิกองสีกาเต็มหาต้องเนียมีด้วยนั่นแหละจีเย็นแต่พิคแค่มุ่งยาโกเลยจะได้รู้สองเนบียาคุลาเอาตัวว่าละด้วยอาจารย์พันยมาสิกองสีนั่นแหละจีพิคแค่มุ่งจังแต่เสดต้องเนียอยู่คลิ้งเงียบ่าวเวนตีตาแข็งเชื่อทำเนียที่ใครเดียร์ยาสีเกดีหูเกียนอยู่บ่หูกะแต่ถึงทุกอย่างท่าดีเกียนอยู่ ก็ยังมีตาสีอย่างเดิมฮะต้องเคลื่อนลุยทูยังเลี้ยงขยายด้วยสิมีเนื้อเนื้อเรื่องอาจารย์พันยมาสิกองสีกะแต่กองสียังก็ใช้มาใส่ลงจงยี่ติจมุ่งยาลูกสาวในดีหูที่ตาเรื่องสิเกี่ยวยูดาวินสิดูกะพอดีอาจารย์พับพิเศษในประเทศยุบีเกดีเอาตัวว่าเลี้ยงในเรื่องเลยอาจารย์พันยมาสิกองสีมาเจ้าจีมีบ่ตัวสีเวียนตัวดีที่ตาแข็งต้องอู้กูพันสีบีเจ้าไม่เจ้ามาเต้นเนี่ยแท้ต้องยังบีหนาว เอาตัวว่าเสียในเรื่องเปลี่ยนเลยลูกเบเกดีพิเศษพิบวากเกดีจังตียาดียังเลี้ยงขยันสิเจ้าจีมิวเน่โมมิวเน่โซทีมิวเน่ด้วยสิเจียวมีอะไรตัวละเจ้าเจ้าพันยมาสิกองสีเบกะยักคู่รู้ลงจงยี่ติจับบีเกี่ยวยูเจ้าจีมิวเน่พิโยยสุขุนสิดูปรุสวามูกะพิโยดี อาจารย์พันยมาสิเสมูการอชีเรตกองเสียงสาบีก็แข็งในนอกใบมาตุลูกะอาจารย์พันยมาสิเสมูเรลูกสาวนาปูวิโรมยาลาเรปีโรที่ดีตาแข็งเรกงด้วยมูอปายหน่วยมาเลปูวิโรสิสีลาลาโกตุยาเรอาจารย์พันยมาสิกองสีกะยักคู่รู้สิสีติจมุมยาโกปูมูลูกสาวนาดีอัดด้วยที่ตาแข็งยาเนปีตัวลายเนมิวบอดูกงเบียสีมยาตัวยาเวยุยาเรเลปูมูคาเคลาดีหูปรุสวามูกะสับโยดี